హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందంలోని 15వ అధ్యాయము, అందులో 22వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని ఈరోజు మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 22వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పృతుర్వాచ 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 భోసూత హేమాగద సౌమ్య వందిన్. భోసూత హేమాగద సౌమ్య వందిన్. భోసూత హేమాగద సౌమ్య వందిన్. లోకేదునా స్పష్ట గుణస్య మే స్యాత్. లోకేదునా స్పష్ట గుణస్య మే స్యాత్. లోకేదునా స్పష్ట గుణస్య మే స్యాత్. కిమాశ్రయో మే స్తవ యేష యోజ్యతాం. కిమాశ్రయో మే స్తవ యేష యోజ్యతాం. కిమాశ్రయో మే స్తవ యేష యోజ్యతాం.
मामय्य भुवन् विदिता गिरो वः मामय्य मामय्य भुवन् विदिता गिरो वः मामय्य भुवन् वितता गिरो वः ऋतुर्वाच ओसूत हेमागद सौम्य वन्दिन् लोके दुना स्पष्टगुणस्य लोके स्पष्टगुणस्य मे स्यात् ओसूत हेमागद सौम्य वन्दिन् लोके दुना स्पष्टगुणस्य मे स्यात् किमाश्रयो मे स्तव एष योज्यताम् मामय्य भुवन् किमाश्रयो मे मामय्य भुवन् वितथा गिरो वः हे कृष्ण किमाश्रयो मे स्तव एष योज्यताम् मामय्य भुवन् वितता गिरो वः किमाश्रयो मे मामय्य भुवन् किमाश्रयो मे स्तव एष योज्यताम् मामय्य भुवन् वितता गिरो वः किमाश्रयो मे योज्यताम् मामय्य भुवन् वितता गिरो वः हरे कृष्ण మొత్తం శ్లోకం చూద్దాము పృతుర్వాచ బోసూత హేమాగద సౌమ్య వందిన్ లోకే దునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితతా గిరో వః ऋतुर्वाच ओसूत हेमागद सौम्य वन्दिन् लोके धुना स्पष्टगुणस्यो मे तव एष హరే కృష్ణ శ్లోకం మనము 3-2-1 ప్రాసెస్ లో చదువుతున్నాము గుర్తు పెట్టుకోండి అందరూ కూడా 3-2-1 వేలో హరే కృష్ణ గోపీనాథ్ ప్రభు చాముండేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ నమస్కారం అండి. పృథుర్వాచ బోసూత హేమాగత సౌమ్య వందిన్ లోకే దునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువాన్ వితతా గిరో వః. హరే కృష్ణ ప్రభు ధన్యవాదాలు నమస్కారం అండి. హరే కృష్ణ ప్రభు ప్రణామాలు. పృథురువాచ భోసూత హేమాగద సౌమ్య వందిన్ లోకేధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ ప్రభు. హరే కృష్ణ జయప్రద మాతాజీ వెంకట నరసింహదాసు ప్రభు హరే కృష్ణ ప్రభుజీ. పృథుర్వాచ భోసూత హేమాగధ సౌమ్య వందిన్ లోకాధునా స్పష్ట గుణస్య మే స్యాత్
किमाश्रयो मे स्तव एष योज्यताम् मामय्य भुवन् वितथा गिरो वः। हरे कृष्ण प्रभु जी। पृथुर्वाच भोसूत ये मागध सौम्य वन्द्यन् लोके धुवना स्पष्ट गुणस्य मे स्यात् किमाश्रयो मे स्तव एष योज्यताम् मामय्य भुवन् विदता गिरो वः। हरे कृष्ण प्रभु जी। శ్రీలత మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. పృథుర్వాచ భోసూత హేమాగధ సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పృథురువాచ భూసూత హేమాగద సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతా మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ. హరే కృష్ణ. భారతి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. రుదురువాచ భూసూత హేమాగధ సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితదా గిరో వః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. భోసూత హేమా గద సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ. హరే కృష్ణ. ఇందుమతి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభు. పృథురువాచ భోసూత హేమాగధ సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పృథుర్వాచ భోసూత హేమాగధ సౌమ్య వందిన్ లోకే ధునా స్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మే స్తవ ఏష యోజ్యతాం మామయ్య భువన్ వితథా గిరో వః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. పృథుర్వాచ ఋతు మహారాజు పలికెను. రాజు పలికెను. భోసూత భోసూతుడా హే మాగధ ఓ మాగధ సౌమ్య సౌమ్యులకు వందిన్ ఓ స్తోత్రము చేయువాడా లోకే ఈ లోకమున అదునా ఇప్పుడు అస్పష్ట గోచరించుటలేదు గుణస్య వాని గుణములు మే నా యొక్క యాత్ కలుగుగాక కిం జంతులకు ఆశ్రయము నా యొక్క స్తవః స్తుతింతురు
స్తుతింతురు ఏషః ఏషః ఈ ఈ యోజ్యతాం అన్వయించవచ్చును అన్వయించవచ్చును మయి నాయడ మా అభువాన్ ఆరాధు వితతాః కృతా గిరః వాక్కులు వహ మీ యొక్క పృథు మహారాజు పలికెను సౌమ్యులైనట్టి సూత వంది మాగదులారా మీ హరే కృష్ణ. నేను ఒకసారి చదువుతాను, తర్వాత చదువుతున్నాం కదా, మళ్ళీ ఎందుకు మార్చుకున్నారు? హరే కృష్ణ. పృథు మహారాజు పలికెను, సౌమ్యులైనట్టి సూత వంది మాగదులారా, మీరు వర్ణించినట్టి గుణములు నా యందు గోచరించుట లేదు. నాలో అట్టి లక్షణములు లేనప్పుడు ఎందులకై మీరు నన్ను స్తుతించుచున్నారు? నన్ను ఉద్దేశించి పలికినట్టి ఈ వాక్కులు వృధాయగుటను నేను వాంఛింపను. కనుక వానిని ఇతరులకు సమర్పించుట ఉత్తమము కాగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. పృథు మహారాజు పలికెను, సౌమ్యులైనట్టి సూత వంది మాగదులారా, మీరు వర్ణించినట్టి గుణములు నాయందు గోచరించుట లేదు. నాలో అట్టి లక్షణములు లేనప్పుడు ఎందులకై మీరు నన్ను స్తుతించుచున్నారు? నన్ను ఉద్దేశించి పలికినట్టి ఈ వాక్కులు వృథాయగుటను నేను వాంఛింపను. కనుక వానిని ఇతరులకు సమర్పించుట ఉత్తమము కాగలదు. హరే కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదుకి జై. భాష్యము. సూత మాగధ వంది జనము కావించిన స్థుతులు ప్రశంసలలో పృథు మహారాజు యొక్క దైవీ గుణములు వర్ణించబడినవి. పృథువు దేవదేవుని శక్త్యావేశ అవతారము అగుటయే దానికి కారణము. కానీ ఆ గుణములు లక్షణములు ఇంకనూ ప్రకటము కానందున ఎందులకై అట్టి మహత్తర వాక్కులతో తనను స్తుతించుచున్నారని పృథువు వారిని వినమ్రముగా ప్రశ్నించెను. వారు పలికినట్టి నిజమైన లక్షణములు తన యందు కలగనంత వరకు ఎవ్వరి స్తుతులను ప్రశంసలను అతడు కోరలేదు. అతడు భగవదవతారమై నందున స్తోత్రము కావించుట నిక్కముగా యుక్తమే అయినను భగవల్లక్షణములు లేనప్పుడు ఎవ్వరిని భగవదవతారంగా అంగీకరించరాదని అతడు హెచ్చరింపగోరెను. ప్రస్తుతము కపటావతారములు లెక్కకు
మిక్కుటముగా నున్నవి. భగవల్ లక్షణములు లేనప్పటికీ ఆ దుష్టులను మూర్ఖులను జనులు అవతార మూర్తులుగా భావించుచున్నారు. భవిష్యత్తులో తన యందు ప్రకటమగు నిజమైన లక్షణములను స్తుతి పాత్రములు కాగలవని పృథువు భావించెను. పృథు మహారాజునకు కావించిన స్థుతులలో ఎట్టి దోషము లేనప్పటికీ అవతారము వలె నటించు యోగ్యునికి అట్టి స్థుతులు అర్పించరాదని అతడు సూచించుచున్నాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటి భావము మరియు భాష్యము. సో ఇక ఈ శ్లోకముల యొక్క వివరణను మనము ఈ శ్లోకాన్ని గురించినటువంటి చూసినట్లయితే, హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఈరోజు మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంలోని 22వ శ్లోకము. ఇది పృథు మహారాజు యొక్క అసాధారణమైనటువంటి వినయాన్ని, అంటే అమానిత్వంని వెల్లడి చేసేటువంటి ఒక ప్రముఖమైనటువంటి శ్లోకాలలో ఒకటి ఇది. మరి వాస్తవానికి ఈ శ్లోకము గౌడీయ వైష్ణవ సాంప్రదాయంలో భక్తుని యొక్క స్వభావాన్ని అద్భుతంగా వివరించినటువంటి శ్లోకం ఇది. ఎందుకంటే ఆ పృథు మహారాజు అంటూ ఉన్నారు ఇక్కడ ఈ శ్లోకం. పృథుర్వాచ భోసూత హేమాగద సౌమ్య వందిన్ లోకే అతునా అస్పష్ట గుణస్య మే స్యాత్ కిమాశ్రయో మేస్తవ ఏష యోజ్యతాం.
మామయ్య భూవన్ విత్తతాగిరోవహ. పృథు మహారాజు అంటూ ఉన్నాడు, భో సూత, ఓ సూతుడా, హే మాగధ, ఓ మాగధ. అంటే మనము ఇక్కడ ఇంతకుముందు పూర్వపు శ్లోకాలలో మరి వారు సూతుడు, మాగధుడు, వందుడు వీళ్ళు పృథు మహారాజును కీర్తించడానికి అక్కడ వచ్చినటువంటి వారు. సూతుడు, మాగధుడు, వంది వీళ్ళు వైదిక రాజ్యసభలో ప్రముఖులుగా ఉండేటువంటి వారు. అందులో సూతుడు రాజుల యొక్క వంశ చరిత్రను, వీరగాథలను చెప్పేటువంటి వాడు. ఇక మాగధుడేమో స్తుతిగానాలు పాడేటువంటి వాడు. వంది ఇక లేదా చారుణ్యుడు వీళ్ళు చెప్పేటువంటి వాడు సభలో రాజుగుణాలను కీర్తించేటువంటి వారు. సో అయితే ఇక్కడ వారు ఆ విధంగా కీర్తించడానికి పృథు మహారాజు దగ్గరకు రాగా, పృథు మహారాజు మరి వాస్తవానికి దీనికి ఇంకా నేను అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఓ సూతుడా, ఓ మాగధుడా, ఓ వంది, నా గుణాలు ఇంకా లోకానికి వ్యక్తం కాలేదు. ఎందుకంటే మరి ఆ ఋషులు, బ్రాహ్మణులు వేణుడి యొక్క శరీరంలోని ఆ బాహువులను మదించడం ద్వారా పృథు మహారాజు, అర్చీదేవి ఆవిర్భవించినటువంటి అవతారాలు ఇక్కడ. అంటే భగవంతుని యొక్క శక్తి ఆవేశ అవతారంగాను పృథువు, లక్ష్మీమాత యొక్క అంశ అవతారంగాను అర్చీదేవి ఆవిర్భవించారు. సో తదుపరి ఆ బ్రాహ్మణులు, తర్వాత దేవతలు అందరూ కూడా సంతసించి ఇక్కడ మరి ఆ పృథు మహారాజుని కీర్తించినటువంటి అంశంగా మనం చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మరి పృథు మహారాజు యొక్క పట్టాభిషేకం పూర్తయింది. ఇంతకుముందు చూసినటువంటి శ్లోకాలను అనుసరించి దేవతలందరూ ఆయనకు దివ్య బహుమతులు ఇచ్చారు. శివుడు, బ్రహ్మ, శ్రీహరి, లక్ష్మీదేవి, ఇంద్రుడు, యముడు, అగ్ని, సూర్యుడు అందరూ కూడా ఆయన మహిమను అంగీకరించినటువంటిది. సో ఆ తదుపరి నిన్న చూసినటువంటి శ్లోకాలలో ఇక రాజ్యసభలోని సూతుడు, మాగధుడు, వంది ఆ పృథు మహారాజుని స్తుతించడానికి వారు సిద్ధమయ్యారు. సో వాస్తవానికి వాళ్ళు ఆ విధంగా స్తుతిస్తూ ఉంటే ఒక సాధారణమైనటువంటి మనలాంటి వాళ్ళు ఉన్నాం అనుకోండి, సో మన గురించి ఎదుటివాడు గొప్పగా మనం ఎదుటివాడు మన గురించి చెప్పకపోయినా అడిగి చెప్పించుకునేటువంటి రకాలుగా ఉంటాం మనం కదా. కానీ మరి అక్కడ ఆ స్థానంలో పృథు మహారాజు కాకుండా ఇంకెవడైనా ఉంటే, ఎందుకంటే అంతకుముందు చూసాం వేణుడు, అతనిలో ఆ లక్షణాలు లేనప్పటికీ కూడా నేనే దేవదేవుడను, నన్నే అన్ని చేయాలి, నాకే అన్ని సమర్పించాలి అని కోరుకున్నాడు. కానీ ఇక్కడ మరి సూతుడు, మాగధుడు, వంది ఆయనను స్తుతించడానికి సిద్ధమై వచ్చినప్పుడు మరి ఆ స్థానంలో ఆ పృథు మహారాజు కానీ లేదా ఒక భక్తుడు కాకుండా ఉంటే ఏమంటారు? చెప్పండి చెప్పండి, నా గొప్పతనాన్ని ఇంకా ఇంకా చెప్పండి అని అడిగేవాడు. కానీ పృథు మహారాజు ఇక్కడ ఈ శ్లోకంలో మాట్లాడినటువంటి మాటలను బట్టి ఇది భాగవత ధర్మానికి, భక్తుల యొక్క ధర్మానికి, భక్తుల యొక్క లక్షణానికి ఒక హృదయంగా ఈ శ్లోకాన్ని భావించవచ్చు అని చెప్తారు మన ఆచార్యులు. ఎందుకంటే ఆయన వచ్చినటువంటి సూత, మాగధ, వందులతో హే సూత, హే మాగధ సౌమ్య వందిన్, లోకే అధునా అస్పష్ట గుణస్య మే స్యాత్. నా గుణాలు ఇంకా లోకానికి వెల్లడి కాలేదు, నేను ఇంకా ఏం పనులు చేయలేదు. చేయకపోయినా మీరు ఎందుకు నన్ను ఇంకా కీర్తించడానికి సిద్ధమయ్యారు, ఎందుకు కీర్తిస్తున్నారు అంటూ ఇక్కడ ఒక భాగవతుడైనటువంటి పృథు మహారాజు అడిగినటువంటి ఇక్కడ చూస్తున్నాం. పృథు మహారాజు
వారితో ఎంతో వినయంగా ఆయన అంటున్నాడు, ఓ సూత, ఇక్కడ చాలా క్లియర్గా ఆయన చెప్తూ ఉన్నటువంటి, ఓ సూతుడా, ఓ మాగధులా, ఓ వందులరా, మీరు మరి నా గుణాలు ఇంకా వ్యక్తం కాలేదు. ఆయన అంటున్నాడు మొదటగా, నేను ఇంకా ఏం చేయలేదు, నా గుణాలు ఏవి కూడా ఈ లోకానికి వ్యక్తం కాలేదు. సరే, దేవతలు వాళ్ళంతా అంటే భగవంతుని యొక్క అంశగా ఆయన్ని గుర్తించారు, చేశారు, బాగానే ఉన్నది. సో ఇక్కడ పృథు మహారాజు అన్నటువంటి ఈ మాటలు, నా గుణాలు ఇంకా లోకానికి వ్యక్తం కాలేదు అనేటువంటి పదం ఇక్కడ మనకి లోకే అధునా అస్పష్ట గుణస్యమే స్యాత్ కదా. సో ఇంకా నా యొక్క గుణాలు ఈ లోకానికి వ్యక్తం కాలేదు, నేనేమీ చెయ్యలేదు ఇంకా. చూడండి, ఇది ఎంత గొప్ప వినయము ఒక భక్తుడిది. సో ఇది పృథు మహారాజు భగవంతుని యొక్క శక్త్యావేశ అవతారం. స్వయంగా దేవతలందరూ కూడా ఆయనను గుర్తించారు, బ్రహ్మ వచ్చి నిర్ధారించాడు. అయినా ఇక్కడ పృథు మహారాజు తన సేవను గురించి కాదు, ఆయన తనను గురించి కాదు, తన యొక్క సేవను గురించి ఆలోచించారు ఇక్కడ. సో కాబట్టి మనం, ఎందుకంటే ఈ రోజుల్లో ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో రాజులు కానీ, రాజులు ఎవరు లేరు అనుకోండి, రాజకీయ నాయకులు కానీ ఈ రోజుల్లో పని చేయకముందే ప్రచారం, నేను అది చేస్తా, ఇది చేస్తా అని డంపులు కొట్టుకుంటూ పెద్ద పెద్ద ఫ్లెక్సీలు పెట్టుకుంటూ పని చేయకముందే ప్రచారం చేసుకునేటువంటి వాళ్ళు, సేవ చేయకముందే ప్రశంసలు కోరుకునేటువంటి వాళ్ళు, ఫలితం రాకముందే పేరు కావాలి నాకు, నేనేం అనేటువంటి ఉన్నటువంటిది. కానీ మనకు భాగవతం చెప్తుంది ఏంటంటే, ముందు సేవ, ఆ తర్వాతనే కీర్తి. ఎలాగూ రాజ్యసభలో రాజాగా ఉన్నటువంటి వాళ్ళు కీర్తించేటువంటి వాళ్ళే, సూతుడు, మాగధుడు, వందులు, లేదా చారుణ్యుడు అని చెప్తాం వందుల్ని. సో వాళ్ళు ఎలాగూ కీర్తిస్తూ ఉంటారు. అయితే ఇక్కడ పృథు మహారాజు చెప్తూ ఉన్నటువంటిది ఏంటంటే, నేను ఇంకా నేను కార్యాలు ఏమీ చేయలేదు, ఇంకా ఇప్పుడే పట్టాభిషక్తున్నాను, ఇప్పుడే వచ్చాను, నేను ఇంకా ఏం చెయ్యకముందే నా గురించి ఎందుకు అంతగా మీరు కీర్తించడానికి సిద్ధమయ్యారు, ముందు నన్ను చెయ్యనియండి అంటూ ఆయన మనకి భాగవత ధర్మాన్ని, ముందు సేవ, తరువాతనే కీర్తి. ఎందుకంటే ఆయన అంటున్నాడు, అస్పష్ట గుణస్య, అంటే ఇక్కడ దీనికి మన ఆచార్యులు చాలా లోతైనటువంటి అర్థంగా చెప్తారు. ఎందుకంటే దీన్ని అర్థం చేసుకోవడంలో కొంత ఇబ్బందికరంగా ఉండేటువంటి అంశం కూడా ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అయితే ఇక్కడ శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటి అంశంలో చూస్తే, పృథు మహారాజు యొక్క దైవీ గుణాలను వర్ణించబడినవి. అక్కడ పృథువు దేవదేవుని యొక్క శక్త్యావేశ అవతారం అవడమే దానికి కారణము. కానీ ఆ గుణాలు, ఆ గుణములు, ఆ లక్షణాలు ఇంకా ప్రకటము కానందున ఆయన ఏం చేయలేదు కదా, ఆయన గుణాలు ఏమీ వ్యక్తం కాలేదు. ఆయన ఆవిర్భవించాడు, భగవంతుని యొక్క శక్త్యావేశ అవతారం కాబట్టి అంతకుముందు ఉన్న వాళ్ళంతా కీర్తించారు, ఆయన యొక్క గుణాలు వర్ణించబడ్డాయి. ఈ గుణాలు ఉన్నవి, ఈ గుణాలు ఉన్నట్లుగా ఆయన వర్ణించబడ్డాయి. కానీ ఆ గుణాలు ఎక్కడా కూడా ఇంకా వ్యక్తం కాలేదు. రాజుగా అతను ఏమీ పనులు చేయలేదు ఇంకా. కాబట్టి ఆ గుణాలు, ఆ లక్షణాలు ఇంకా ప్రకటము కానందున, ఎందుకు అయ్యా మీరు నన్ను స్తుతిస్తూ ఉన్నారు అని పృథువు ఆ సూత మాగధ వందులతో ఎంతో వినమ్రంగా ప్రశ్నించినటువంటి లక్షణం. సో ఇది నిజమైనటువంటి ఒక భక్తుని యొక్క లక్షణంగా మనకి వర్ణించబడుతూ ఉండేటువంటిది. అది కాకుండా ఇక్కడ ఒక లోతైనటువంటి భావన మనం అవగాహన చేసుకోవాల్సింది ఏంటంటే, పృథు మహారాజు ఎందుకయ్యా మీరు నన్ను కీర్తిస్తున్నారు, నాలో ఆ గుణాలు లేవు అని అనలే. నా గుణాలు ఇంకా వ్యక్తం కాలేదు. చాలా దీన్ని లోతుగా అర్థం చేసుకోవాల్సినటువంటిది.
అంటే ఆయన నన్ను ఇప్పుడు కీర్తించవద్దు అంటే దాని అర్థము నాలో ఆ గుణాలు లేవు అని చెప్పలేదు ఆయన. చాలా అర్థం చేసుకోవాల్సినటువంటి మనకి ఆచార్యులు చెప్తూ నాలో ఆ గుణాలు లేవు అని ఆయన అనలేదు. కానీ ఆయన అన్నదేంటి, అవి ఇంకా ప్రపంచానికి కనిపించలేదు, అవి ఇంకా ఈ లోకానికి వ్యక్తం కాలేదు, ఇంకా నేను ఆ పనులేవి చెయ్యలేదు. ఏవైతే గుణాలు దేవతలు కానీ వాళ్ళంతా కీర్తించినటువంటి గుణాలు ఇంకా ప్రకటన కాలేదు. అటువంటప్పుడు రాజ్యసభలో ఉండేటువంటి మీరు ఎందుకయ్యా ఇప్పుడే నన్ను అలా కీర్తిస్తూ ఉన్నారు? ఇంకా నా యొక్క ఆ గుణాలు వ్యక్తం కాలేదు కదా. దేవతలు వాళ్ళందరంటే ఆ గుణాలు ఉన్న గుణాలను చెప్పారు, అవి ఇంకా వ్యక్తం కాలేదు. వ్యక్తమైనప్పుడు సభలో చెప్పాలి మీరు. కాబట్టి సో ఇది భక్తుని గుణాల్లో మాటలతో కాదు సేవతో తెలుస్తాయి అనేటువంటిది మనకి అర్థం చేసుకోవలసినటువంటిది. అందుకే శ్రీల ప్రభుపాదుల వారు కూడా ఈ విషయాన్ని మనం శ్రీల ప్రభుపాదుల వారికి అన్వయింపజేసినట్లయితే, శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా వందలాది ఆలయాలను, ఇస్కాన్ మందిరాలను నిర్మించారు. కానీ ఆయన ఎప్పుడూ కూడా దాని గురించి తనను కీర్తించమని కానీ ఆయన ఎప్పుడూ కూడా చెప్పేది ఏంటంటే, ఇది నా పని కాదు, ఇది నేను చేసింది కాదు, ఇది నా యొక్క గురు మహారాజు యొక్క కృప. ఎందుకంటే ఆయనకు మొదటి పరిచయంలోనే మీలాంటి తెలివైనటువంటి యువకులు, అంటే అప్పుడు శ్రీల ప్రభుపాదుల వారు ఆయన కలిసిన డిగ్రీ చేస్తూ ఉన్నటువంటి సందర్భంలో ఆయన ఫ్రెండ్తో కలిసి, నరేంద్రుడు అనేటువంటి ఒక ఫ్రెండ్తో కలిసి ఆయన మొదటిసారిగా భక్తి సిద్ధాంత సరస్వతుల వారిని కలిసినప్పుడే ఆ సిద్ధాంతుల వారు, భక్తి సిద్ధాంతుల వారు ఎంతో వీరిని గుర్తించి మీలాంటి యువకులు ఎందుకు ఈ ఇంగ్లీష్ మాట్లాడేటువంటి వాళ్ళకి ప్రచారం చేయగలలేదు అని, మన యొక్క సాంప్రదాయాలను ఎందుకు వారికి తెలియచేయలేదు అని చెప్పేవారు. అలాగే ఆయనకు దీక్ష తీసుకున్న తర్వాత కూడా చెప్పినటువంటి అంశాలనే ఆయన పాటిస్తూ, ఏవైనా మీకు డబ్బు సమకూరిస్తే దాన్ని పుస్తకాల ముద్రించడానికి ఉపయోగించు. అందుకే మనకి భక్తి వేదాంత ట్రస్ట్ ద్వారా ఆయన బ్యాక్ టు గాడ్ హెడ్ కానీ ఇలాంటివన్నీ కూడా ఆయన చేసినటువంటి. సో ఆయన ప్రపంచవ్యాప్తంగా ఎంతో పనులు చేసినా ఆయన చేసినవన్నీ కూడా నా గురు మహారాజు యొక్క కృప ద్వారా జరిగినవి తప్ప ఇది నా పని కాదు అని చెప్పేవారు. అది ఒక వైష్ణవుడి యొక్క స్వభావం. అలాగే ఇంకా పృథు మహారాజు పలికినటువంటి దీంట్లో మనకి ఆచార్యులు చెప్తారు, ఓ సూత మాగధ వందులారా, మీరు మాట్లాడినటువంటి మాటలు ఎప్పుడు కూడా అసత్యం కాకూడదు. ఎందుకంటే ఆయన నన్ను ఉద్దేశించి పలికినట్టి ఈ వాక్కులు వృధాయగుట నేను వాంఛింపను. ఎందుకంటే ఇంకా నాలో వ్యక్తం కాలేదు. మీరు కీర్తించినవే ఒకవేళ కాకపోవడం అంటూ ఉండదు, కానీ మీరు మాట్లాడింది సత్యమే అయి ఉండాలి. అంటే ఇక్కడ కూడా చాలా లోతైనటువంటి భావాన్ని చెప్తారు ఆచార్యులు మనకి. అంటే ఇక్కడ అంటే మీ మాటలు అసత్యము కాకూడదు. ఇక్కడ పృథు మహారాజు పలికినటువంటి, అంటే మీరు నా గురించి ఉద్దేశించి పలికినటువంటి ఈ వాక్కులు వృధాయగుటను నేను వాంఛింపను అని పృథు మహారాజు పలికినటువంటి ఆ మాటలో ఎంతో గొప్ప భావం ఉంది అని చెప్తారు. ఏంటంటే ఆయన తన గౌరవం గురించి ఆలోచించడం లేదు. ఇక్కడ స్తుతి చేసేవారు యొక్క సత్య నిష్ఠతను గురించి ఆలోచిస్తున్నారు అని చెప్తున్నారు. అంటే అక్కడ రాజ్యసభలో వాళ్ళు రాజ్య ప్రతినిధులుగా చెప్పేటువంటి విషయాలు రేపు భవిష్యత్తులో ఇప్పుడు ఒకవేళ జరగకపోతే వాళ్ళ మాటలు ఎవరు వినరు, ఎందుకంటే ఒకసారి అసత్యమైనది కనుక అని. సో కనుక వారి స్తుతించే వారి యొక్క సత్య నిష్ఠతను గురించి ఆలోచించారు. ఇది నిజమైనటువంటి నాయకత్వ లక్షణాలు అంటూ చెప్తూ ఉంటారు. కానీ ఈ రోజుల్లో మనం ప్రశంసలు ఎవడైనా బాగా పొగుడుతుంటే అవి నిజంగా మనలో లేకపోయినా ఆనందాన్ని పొందుతూ ఉంటాం. కానీ వైష్ణవుడు ప్రశంస నిజమా కాదా అని ముందుగా పరిశీలించుకుని ఆలోచిస్తాడు అని చెప్తూ ఉంటారు. సో అలాగే ఇక్కడ పృథు మహారాజు యొక్క ఈ శ్లోకంలో చెప్పినటువంటి భావాన్ని మనకి
చూస్తే ఇది చైతన్య మహాప్రభువుల వారి యొక్క బోధనలు చూస్తే చైతన్య మహాప్రభువులు వారు చెప్తారు, తృణాదపి సునిచేన తరోరివా సహిష్ణునా అమానినా మానదేన కీర్తనీయ సదా హరిహి. సో ఆయన ఆ శ్లోకంలో చెప్పబడినటువంటి శిక్షాష్టకంలో 3వ శ్లోకంగా మనకి ఇవ్వబడినటువంటి ఆ శ్లోకంలో ఒక వైష్ణవుడు, ఒక భక్తుడు గడ్డి కంటే వినయంగా ఉండాలి. తృణాదపి సునిచేన తరోరివా సహిష్ణున, చెట్టు కంటే సహనంగా ఉండాలి. అమానిన మానదేన కీర్తనీయ సదాహరి, అంటే తనకు గౌరవం కోరుకోకూడదు, ఇతరులకు గౌరవం కావాలి. ఇక్కడ పృథు మహారాజు ఎగ్జాక్ట్ గా ఈ శ్లోకానికి ఒక ఎగ్జాంపుల్ గా చెప్పుకోవచ్చు. తాను ఆచరించారు ఇక్కడ. ఎందుకంటే తన గౌరవాన్ని, అంటే తనను గౌరవం కోరుకోలేదు ఆయన. ఎందుకంటే మీరు చెప్పేటువంటి మాటలు రేపు సత్యనిష్టతను కలిగి ఉండాలి అని, వారి యొక్క గౌరవాన్ని పెంచే విధంగా ఉండాలి అనేటువంటిది చెప్పబడినటువంటిది. అలాగే మనకి భగవద్గీతలో 13వ అధ్యాయంలో దైవీ లక్షణాలను గురించి, అంటే ఒక భక్తి భావనలో ఉండే వారి యొక్క లక్షణాలను గురించి చెప్తూ మనకి చెప్పబడేటువంటి కొన్ని అంశాలను భగవద్గీత 13వ అధ్యాయంలోని 8 నుండి 12 శ్లోకాల్లో చెప్పబడుతూ ఉంటాయి. ఆ లక్షణాలు అమానిత్వ మద అంటూ చెప్పబడినటువంటి, అంటే మనకి వినయము, డాంబికత్వము లేకపోవుట అనేటువంటివి ఇక్కడ అందులో చెప్పబడినటువంటి లక్షణాలలో వినయము, గర్వం లేకపోవుట, అహింస, ఓర్పు, సరళత్వము, ఇవన్నీ కూడా మరి జ్ఞాన లక్షణాలుగా చెప్తూ ఉంటుంటారు. మనకి ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి ఆ అధ్యాయంలో ఏది జ్ఞానము, ఏది అజ్ఞానము అనేటువంటి విషయాల్లో ఒక కొన్ని లక్షణాలను చెప్పి, ఇవన్నీ కూడా జ్ఞానము అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున, మరి వీటికి అన్యమైనది ఏదైనా అజ్ఞానము అని చెప్తున్నారు. సో ఇక్కడ పృథు మహారాజు కూడా ఆయనలో గర్వం లేదు, వినయము, డాంబిత్వం, ఇక్కడ సో డాంబిత్వం లేకుండా ఉన్నటువంటి వాడు పృథు మహారాజు. ఎందుకంటే ఆయన తనను రాజుగా కాకుండా భగవంతుని యొక్క సేవకుడుగా భావించాడు. ఎందుకంటే ముఖ్యంగా ఈ శ్లోకంలో మనము తెలుసుకోవలసినటువంటి అంశాలు, నేనే అన్ని చేశాను అని కాకుండా ఇది కృష్ణుడి యొక్క కృప అని భావించాలి. ఎందుకంటే మనకు లభించేటువంటి, మన జీవన విధానంలో మనకు లభించేటువంటి ఏదైనా ఉద్యోగం వచ్చినా గర్వపడకూడదు, బాధ్యత పెరిగిందని భావించి, అలాగే ఒక్కోసారి భక్తి జీవితంలో ఒక్కొక్కసారి ఏదైనా ఉపన్యాసం ఇచ్చేటువంటి అవకాశం వచ్చినా, లేదా ఒకసారి ఏదైనా కీర్తన చేయాలి అనేటువంటి వచ్చినా, కీర్తన చేసేటువంటి అవకాశం వచ్చినా, లేదా ఏదైనా సేవ చేసేటువంటి అవకాశం వచ్చినా, అది మన యొక్క గొప్పతనంగా భావించకూడదు. ఇది నేను చేశాను, నా యొక్క ఇది అని కాకుండా సాధారణంగా గురువు మరియు వైష్ణవుల కృప వల్ల ఇది నాకు ఈ విధంగా లభించింది అనేటువంటిది భావించాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ ఈ విధంగా పృథు మహారాజు మరి తనను కీర్తించడం, అంటే తన యొక్క లక్షణాలు వ్యక్తం కాకముందే తనను కీర్తించడాన్ని గురించి ఆయన చాలా వినయంగా సూత, మాగధ, వంది జనంతో ఆయన వినమ్రంగా, ఎందుకయ్యా ఇలా చేస్తున్నారు, వద్దు అని చాలా సున్నితంగా ఆపినట్లుగా మనకు తెలుస్తూ ఉంది. ఎందుకంటే ఇక్కడ మరి వాస్తవానికి పృథు మహారాజు భగవంతుని యొక్క శక్తి ఆవేశ అవతారము, అందులో ఎటువంటి సందేహం లేదు. ఆ విధంగా ఉన్నందువలన అతన్ని కీర్తించడంలో కూడా తప్పు లేదు. కీర్తిస్తే అవన్నీ కూడా యథార్థం అయ్యేటువంటివి. కాకపోతే ఇక్కడ
ఆ భగవన్ లక్షణాలు లేనప్పుడు ఎవరిని కూడా భగవద్ అవతారంగా అంగీకరించరాదని ఒక గొప్ప హెచ్చరికను ఆయన ఇస్తున్నట్లుగా చెప్పవచ్చు. ఎందుకంటే మనం చూస్తూ ఉంటాం ప్రస్తుత కాలంలో ఆ లక్షణాలు లేకపోయినప్పటికీ కూడా ఎంతో మంది కపట అవతారాలుగా మేమే ఆ అవతారము లేదా ఈ అవతారము అని చెప్పుకుని మరి శ్రీల ప్రభుపాదులు వారు అంటూ ఉన్నారు, ఇక్కడ చాలా క్లియర్గా ఆయన ఇంగ్లీష్లో అయితే దీస్ రాస్కెల్స్ అని మాట్లాడుతూ ఉంటారు. ఆయన ప్రవచనాల్లో చాలా వర్డ్ కామన్గా వస్తూ ఉంటుంది. ఎవరైనా అంటే దుష్టులుగా ఏదైనా ప్రవర్తిస్తే దీస్ రాస్కెల్స్ అని అంటారు. సో ఆయన అందుకే ఇక్కడ ప్రస్తుతము కపట అవతారములు లెక్కకు లేనన్ని ఉన్నవి. కాబట్టి భగవన్ లక్షణాలు లేకున్నప్పటికీ కూడా దుష్టులను మూర్ఖులను జనులు అవతారాలుగా భావించి కీర్తిస్తారేమో అనేటువంటి భవిష్యత్తులో అలాంటి మరి జరగకుండా ఉండాలి. భవిష్యత్తులో తన యందు ప్రకటమగు నిజమైన లక్షణాలను స్తుతిపాత్రంగా కావాలని పృథు మహారాజు భావించారు తప్ప ఆ లక్షణాలు ప్రకటన కాకపోయినప్పటికీ కూడా ఎవరిని పడితే వాడిని భగవంతుని యొక్క అవతారంగా కీర్తించవలసిన అవసరం లేదు అనేటువంటి ఉద్దేశంతోనే పృథు మహారాజు ఆ విధంగా చెప్పారు అనేటువంటిది ఇక్కడ చెప్తున్నారు. అందుకే భవిష్యత్తులో తన యందు ప్రకటమగు నిజమైన లక్షణాలను స్తుతిపాత్రులు కాగలవని పృథు భావించారు అని. పృథు మహారాజుకు కావించేటువంటి స్థుతులు ఎట్టి దోషం లేకున్నప్పటికీ కూడా అవతారము వలె నటించేటువంటి అయోగ్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ఆ రాస్కెల్స్ ఎవరైతే ఉన్నారో అయోగ్యులైనటువంటి అట్టి వారి స్థుతులను అర్పించరాదు అనేటువంటి సూచనగా ఈ శ్లోకం నుండి మనం నేర్చుకోవాలి అనేటువంటిది చెప్తుంటారు. ముఖ్యంగా ఈ శ్లోకం నుండి 3 మనం గొప్ప విషయాలను నేర్చుకోవలసినటువంటివి. సేవ ముందు, అంతేగాని కీర్తి కాదు. కీర్తి ఎలాగో వస్తుంది తర్వాత, కాబట్టి సేవ ముందు ఉండాలి, కీర్తి అనేది తరువాత. వినయం లేకపోతే ఎంత గొప్పతనం ఉన్నా అది అసంపూర్ణంగానే ఉంటుంది. భక్తుడు ఎప్పుడూ కూడా తన కీర్తిని కోరుకోడు, కృష్ణుడి యొక్క కీర్తిని మాత్రమే కోరుకుంటారు. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఒక వైష్ణవుడు ఎప్పుడూ తనను గొప్పవాడిగా భావించడు. అతడు ఎల్లప్పుడూ నేను కృష్ణుని దాసుడిని, దాసాన దాసుడిని అని భావిస్తాడు. సో అందుకే ఇక్కడ పృథు మహారాజు కూడా స్తోత్రకారులతో ఆ రాజ్యసభలో రాజుని గురించి రాజు వంశాలను ఇవన్నీ కూడా కీర్తించేటువంటి వారిని వాళ్ళతో ముందు నా సేవను చూడండి, తర్వాత నా గురించి మాట్లాడండి, అంతేగాని ముందే నా గురించి మాట్లాడవద్దు అని పృథు మహారాజు చెప్పినట్లుగా చూడాలి. సో ఇది కేవలము మన ఆచార్యులు చెప్తుంటారు, కేవలం ఒక పృథు మహారాజు యొక్క మాటగానే కాదు, ఇది ప్రతి భక్తులు కూడా ఈ విధంగానే ఉండాలి. కాబట్టి మనమందరం కూడా పృథు మహారాజుని లేదా భక్తులందరినీ, వైష్ణవులందరినీ వారి యొక్క వినయము, సేవాభావము, సత్యనిష్ట మనలో కూడా ఏ మాత్రమైనా కలిగితే ఇవ్వాలి అని కోరుకుని ఉందాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. हरे कृष्णा प्रभु जी, माता जी।